నమస్తే, నేను నీలిమ. వేలుపట్టి నడిపించే గమ్యం, వెన్నుతట్టి గెలిపించే ధైర్యం. అడుగులకు, బాల్యం ఆటలకు తన గుండెను వేదిక చేస్తాడు. తొలి ప్రయాణంలో తన భుజాలపైనే సవారీ చేస్తాడు. నాన్నంటే ప్రేమావేశం, నాన్నంటే నీలాకాశం. జూన్ 21 ఫాదర్స్ డే సందర్భంగా స్పెషల్ ఎడిషన్ ఇప్పుడు చూద్దాం. పాలిచ్చేది, పెంచేది తల్లి. ప్రేమతో పాలించేవాడు తండ్రి. బిడ్డకు ఆలనా పాలన ఆయనే, నాయనే. గారం చేసినా, మారం చేసినా ఆయనతోటే. అందుకే నాన్న ఎప్పటికీ చెదరని స్వప్నం. నాన్నంటే మర్చిపోలేని జ్ఞాపకం. మా నాన్న దృష్టిలో భార్య అంటే నచ్చి తెచ్చుకునే బాధ్యత, పిల్లలు మొయ్యాలనిపించే బరువు. కానీ నా దృష్టిలో నాన్నంటే మర్చిపోలేని ఒక జ్ఞాపకం. మా నాన్న నాకు అనుభవించడానికి బోల్డంత ఆనందాన్ని ఇచ్చాడు. సాల్వ్ చేయడానికి ఒక సమస్యని ఇచ్చాడు. ప్రేమించడానికి ఒక అమ్మాయిని ఇచ్చాడు. వీటన్నిటితో పాటు గెలవటానికి ఒక యుద్ధం ఇచ్చాడు. కొడుకులో తన తండ్రిని చూసుకుంటాడు, కూతురిలో తన తల్లిని చూసుకుంటాడు నాన్న. పిల్లలే తన సర్వస్వంగా జీవిస్తాడు. డాడీ ఊపిరిలో విరిసే బాల్యానికే ఆ మాధుర్యం తెలుస్తుంది. ఆ బాల్యం కళ్ళలోకి చూసిన ప్రతి తండ్రిలోనూ అనుబంధం గుబాళిస్తుంది. గుమ్మాడి గుమ్మాడి నా కోసం మళ్ళీ పుట్టి కలలన్నీ తిరిగిచ్చావే కన్న తల్లి. గుమ్మాడి గుమ్మాడి రాయైపోతే మీ డాడీ ప్రాణం పోసావే ఎన్నో ఊసులాడి. నీ నవ్వి చూసి నిలువెల్లా పొంగిపోని, నీలోనే నన్ను ప్రతిరోజు చూసుకొని కాసేపుంటే చాలే నాన్నతోటి. వెయ్యేళ్ళు జీవిస్తానే ఆశతోటి. గుమ్మాడి గుమ్మాడి నా కోసం మళ్ళీ పుట్టి కలలన్నీ తిరిగిచ్చావే కన్న తల్లి. గుమ్మాడి గుమ్మాడి నా కోసం మళ్ళీ పుట్టి
కలలన్నీ తిరిగిచ్చావే కన్న తల్లి. గుమ్మాడి ఏ తండ్రి తన బాల్యాన్ని కళ్ళారా చూసుకోలేడు. అందుకే తనకు పుట్టిన పిల్లల్లోనే ఆ బాల్యాన్ని చూస్తాడు, ప్రేమిస్తాడు, అపురూపంగా పెంచుకుంటాడు, ఆడిస్తాడు, పాడిస్తాడు, అనుక్షణం కాపలా కాస్తాడు. కురిసే చినుకుల విరిసే లాలిపాట నాన్న. నీ తండ్రిలా లేది భూమిలా ఒక వింతగా నీ గొంతే వింటుంది. హో తండ్రైన తల్లిగా మారే నీ కావ్యం. హో ఈ చిలిపి నవ్వుల గమనం సుధా ప్లావ్యం. ఇరువురి రెండు గుండెలేకమయ్యను సూటిగా కవచములేని వాణ్ణి కాని కాచుత తోడుగా. ఒకే ఒక్క శ్రు చాలు తోడే క్వారగా. లాలిజో లాలిజో నీ తండ్రి లాలేది భూమిలా ఒక వింతగా నీ గొంతే వింటుంది. మన్ను కీలా సొంతం కావా వర్షం జల్లులే జల్లే ఆగే అయితే ఏంటి కొమ్మే చల్లులే. ఎదిగి ఎదిగి పిల్లాడయ్యనే పిల్లైనా ఇవ్వాలే తనే అమ్మలే. ఇది చాలా ఆనందం వేరేమిటే వరలోన చూసి ఎరుగను దేవుడి రూపమే. తను కను పాపలోన చూడగలోకం మోడనే. ఒకే ఒక్క శ్రువు చాలు. చాలామంది స్నేహితులు ఉండొచ్చు, కానీ ఈ సృష్టిలో నాన్నను మించిన హితుడు మాత్రం ఉండడు. నిన్ను నీకన్నా ఎక్కువగా ప్రేమించేది నాన్నే. అందుకే ఆ ప్రేమ నిత్య నూతనం, ఆ అనుబంధం ప్రతిరోజు పూసే వసంతం. అందరికీ సంవత్సరానికి ఒక్కసారి పుట్టినరోజు వస్తే వీడికి 4 సంవత్సరాలకు ఒక్కసారి పుట్టినరోజు వస్తుంది. 4 సంవత్సరాల పుట్టినరోజు వేడుకని కలిపి ఒకేసారి సెలబ్రేట్ చేయాలి. ఎంజాయ్ చేయాలి. ఎస్, ఎంజాయ్ చేయాలి గణేష్. లైఫ్ ని ఎంజాయ్ చేయాలి. లెట్స్ సెలబ్రేట్ గణేష్. లెట్స్ సెలబ్రేట్. హ్యాపీ బర్త్డే టు గణేష్. హ్యాపీ బర్త్డే టు మై సన్. Happy birthday to Ganesh! Happy birthday to the greatest son in the world! Happy birthday to my son! I love you, Daddy! I love you! I love you, Daddy! Hey! I love you! Come on! Take it! No. Cake, cut it. Ganesh, cut the cake. Cut the cake. Cut it. Happy birthday to you.
అమ్మకి అమ్మాయిన బిడ్డను చూసినప్పుడు ఆ తల్లి జన్మ తరించినంత ఆనందపడుతుంది. నాన్నకే నాన్నైన పిల్లల్ని చూసినా తండ్రి ప్రపంచాన్ని జయించినంత సంతోషిస్తాడు. కనిపించిన ప్రతి మధురమైన క్షణాన్ని కళ్ళ ముందుకు ఆహ్వానించి మరీ మురిసిపోతాడు. ఒకేసారి 2 జన్మలెత్తినంత గొప్ప అనుభూతికి లోనవుతాడు. నేనే చూస్తుండగా కన్నులతో నేను చిన్నోడిలా కలగలిసిన ఎగసిన బిగిసిన కథ ఇది ప్రేమ ప్రేమ తిరిగొచ్చే తీయగా ఇది ప్రేమ ప్రేమ ఎదురొచ్చే హాయిగా ఇది మనసుని తడిపిన క్షణము కదా ఆ ఆ ఆ ఆ కమ్మని బువ్వన కలిపిన చేతిని దేవత అంటున్నా కన్నుల నీటిని తుడిచిన వేలికి కోవెల కడుతున్నా జోలలు నాకే పడరుగా ఆ జాలిని మరచిపోలేనుగా నిరూపిన ఆ ఊయల నా హృదయపు లయలలో పతిలము కదా ఇది ప్రేమ ప్రేమ తిరిగొచ్చే తీయగా ఇది ప్రేమ ప్రేమ ఎదురొచ్చే హాయిగా ఇది మనసుని తడిపిన క్షణం. నాన్నంటే నీలాకాశం ప్రాణంగా చూసుకునే పిల్లల ముఖంలో సంతోషం కనిపిస్తే నాన్నకు ఆకాశమంత ఆనందం. ఆ సంతోషం కోసం అతను పడే తపన, చేసే కష్టం మాటలకందదు. ఎంత ఎదిగినా తండ్రికి బిడ్డే కదా అనుకుంటాడు. కంటికి రెప్పలాగే తోడుండాలని తప్పిస్తాడు. మీరందరూ హ్యాపీగా ఉన్నారని నేను ఆనందపడ్డాను, కానీ మీ ఆనందాన్ని తీసుకుని నేను హ్యాపీగా ఉన్నాను అనుకోలేదురా. తెలియదురా, తెలీదే నాకు. బిజినెస్ లో ₹1,00,00,000 వస్తే పెద్ద విషయం కాదు, కానీ నీకు ఒక్క షర్ట్ కొనిస్తే రోజంతా 10 మందికి చెప్పుకునేవాటిరా. కానీ నా ఆనందం కోసం మిమ్మల్ని బాధ పెట్టానని ఎప్పుడు అనుకోలేదురా. సారీ రా నాన్న. ఎరా చెప్పొచ్చు కదరా నాకు. ఇన్ని సంవత్సరాలు ఇంత బాధ లోపల దాచుకొని ఎందుకు చెప్పలేదురా? ఇందుకే చెప్పలేదు నాన్న. చెప్తే మీరు ఇలా అయిపోతారని నాకు తెలుసు. పిల్లల్ని సరిగా పట్టించుకొని ఫాదర్స్ కి ఏమైనా చెప్పొచ్చు. మీరు గొప్ప ఫాదర్ నాన్న. ఒక్కొక్క నిమిషం మా గురించి ఆలోచిస్తూ, చేతులు పట్టుకుని నడిపిస్తూ అంతలో ఆనందపడతారు. ఆ ఆనందాన్ని లైఫ్ లాంగ్ మీకు ఇవ్వాలనుకున్నాను నాన్న. నేను మిమ్మల్ని వదులుకోలేను నాన్న. అందుకే 2 విషయాల్లో నా చేయి మీకు తెలియకుండానే మీ చేతుల్లోంచి తీసుకోవాలని ట్రై చేశాను. ఇప్పటికీ నా చేయి మీ చేతుల్లోనే ఉంది నాన్న. కుటుంబాన్ని నడపటం కోసం రోజంతా దూరంగా ఉన్న నాన్నకు ఎప్పుడూ పిల్లలే లోకం. వాళ్లే ప్రపంచం. తన స్థాయి అయినా కాకపోయినా తన బంగారాలు కోరుకునే స్థాయిని ఇవ్వాలని కోరుకుంటాడు. అందుకోసం అహర్నిశలు పోరాడతాడు. తండ్రి మెడ చుట్టూ అల్లుకునే అవకాశం దొరికిన ప్రతి క్షణం పిల్లలకు పండుగే. అలాంటి ప్రతిరోజు తండ్రికి, ఆ కుటుంబానికి పండగ రోజే.
పండుగ రోజే సరదాలు తోడుంటే ప్రతి ఋతువు పువ్వుల ఋతువే చిరునవ్వు పూస్తుంటే మదిలోన ఆనందాల మెరుపులు మొదలైతే ప్రతి చినుకు తేనేలే బ్రతుకంత తీపేలే ప్రతి మలుపు మమతేలే కథలెన్నో మాతో కదిలేనే ప్రతిరోజు పండుగ రోజే సరదాలు తోడుంటే ప్రతి ఋతువు పువ్వుల ఋతువే చిరునవ్వు పూస్తుంటే చిన్న చిన్న గూటిలోనే స్వర్గం ఉంటుంది. తన ప్రపంచమైన పిల్లల కోసం ఆ స్వర్గాన్ని నాన్న సృష్టించగలడు. గుండె ఎంత చిన్నదైనా ప్రేమ ఇంకిపోదు. ఆ ప్రేమను నాన్న జన్మంతా ఆస్వాదించగలడు. ప్రేమ ఉంటే చాలు కదా అనిపించేంత ప్రేమను పంచగలడు నాన్న. ఆనందానికి లోకంలో కన్నీరింక పచ్చని చిలుకలు తోడుంటే పాడే కోయిల వెంటుంటే భూలోకమే ఆనందానికి లోకంలో కన్నీరింక చిన్న చిన్న గూటిలోనే స్వర్గముందిలే అరే చిన్ని చిన్ని గుండెల్లో నా ప్రేమ ఇంకిపోదులే సీతాకోక చిలుకకు చీరలందుకు అరే ప్రేమ ఉంటే చాలునంట డబ్బు గిప్పులెందుకంట పచ్చని చిలకలు తోడుంటే ఆడే కోయిల వెంటుంటే భూలోకమే ఆనందానికి లోకంలో కన్నీరింక ప్రతి కూతురు తండ్రి గారామే అంటారు. ఆ మాటను నిజం చేసే అనుబంధాలు ప్రతి గడపలోనూ విరబూస్తుంటాయి. నాన్న ప్రేమలో మునిగి తేలని బాల్యాన్ని ఊహించడానికి కూడా మనసు ఒప్పుకోదు. అలాంటి ప్రేమలో చిన్న అలజడి వచ్చినా గుండె తట్టుకోలేదు. అప్పుడు తండ్రి హృదయం పడే ఆవేదన ముందు సముద్రం కూడా చిన్నబోతుంది. ఇంకా నిద్రపోలేదా? ఒంట్లో బాగాలేదా ఏంటి? బానే ఉంది. మరెందుకంత లేట్ అయింది? వెళ్ళి పడుకో. ఏంట్రా? ఈరోజు నా బర్త్డే డాడీ. ఓ మర్చిపోయాను. రేపు గ్రాండ్ గా పార్టీ అరేంజ్ చేద్దాం. నీ ఫ్రెండ్స్ అందరిని పిలువు, రిషిన్ కూడా. ఏమైంది అంజలి? నేను చూస్తుంటే నాకు భయం వేస్తుంది డాడీ. ఇంట్లో అంతా నిన్ను మీరు అంటారు, నేను ఒక్కదాన్ని నువ్వు అంటాను. నీ దగ్గరికి ఏ టైంలో అయినా వస్తాను, ఏమైనా మాట్లాడతాను. కానీ ఇప్పుడు ఫస్ట్ టైం నేను చూస్తుంటే భయంగా ఉంది. నేను గట్టిగా పట్టుకుని ఏడవాళ్ళుంది. కానీ నేను చూస్తుంటే భయం వేస్తోంది. నువ్వు ఇది వరకు అట్లా లేవు. నాతో
మాట్లాడట్లేదు, నాతో టెన్నిస్ ఆడటం లేదు, చివరికి నా బర్త్డే కూడా మర్చిపోయా. నువ్వు మారిపోయావు. లేదురా, నేను మారిపోలేదు, నువ్వే మారావు. చూడు, ఇందులో ఎన్నిసార్లు నీ నంబర్ ఉందో చూడు. ఇందాక నుంచి నీకు విషయం చెప్దామని ఎన్నిసార్లు ఫోన్ చేసి కట్ చేసానో నీకు తెలీదు. చూడు, నువ్వు వచ్చిన దగ్గర నుంచి ఇది నీకు ఇవ్వకుండా ఉండడానికి ఎంత కంట్రోల్ చేసుకుంటున్నానో నీకు తెలుసా? తెలీదురా. ఎన్ని రోజులు ఈ గదిలో నువ్వు వస్తావని ఎదురు చూస్తూ గడిపాను నీకు తెలుసా? తెలీదు. కానీ ఒక్కసారైనా నువ్వు మారిపోయావని అన్నానా? నీలా ఏడ్చా లేదే? ఎన్ని సాయంత్రాలు రా ఆ టెన్నిస్ కోర్టులో ఒక్కడే నీ కోసం ఎదురు చూస్తూ గడిపాను నాకే తెలీదు. కానీ కానీ ఎప్పుడు నువ్వు మారావని నేను చెప్పలేదే, నీలా ఏడవలేదే. నేను మారిపోలేదురా, నువ్వే మారిపోయావు. ఎంతగా మారి ఎదిగిన బిడ్డను చూసిన ప్రతి తండ్రి గర్వపడతాడు. వాళ్లలో తనను చూసుకొని మురిసిపోతాడు. తన చేతుల్లో పెరిగిన పసితనం, తన భుజాలపై తిరిగిన బాల్యం ఇంత ఎత్తుకు ఎదిగిందా అని గుర్తు చేసుకుని మరీ సంబరపడిపోతాడు. ఓనమాలు నేర్పాలని అనుకున్నా కన్నా అందరంత ఎదిగిన నిన్ను చూస్తున్నా నాన్న. ఓనమాలు నేర్పాలని అనుకున్నా కన్నా అందరంత ఎదిగిన నిన్ను చూస్తున్నా నాన్న. కలిసొచ్చిన కాలానికి నడిచొచ్చిన కొడుకుకి, కలిసొచ్చిన కాలానికి నడిచొచ్చిన కొడుకుకి స్వాగతం చెబుతున్నా. నేనే పసివాణ్ణై నీ నీడ చేరుకున్నా. జీవితాన ప్రతి పాఠం చేరే అనుకున్నా. తీయనైన మమతల రుచి నేడే చూస్తున్నా. అనుబంధపు తీరానికి నడిపించిన గురువని, అనుబంధపు తీరానికి నడిపించిన గురువని వందనం చేస్తున్నా. నేనే గురు దక్షిణగా అంకితమవుతున్నా. ఓనమాలు నేర్పాలని అనుకున్నా కన్నా అందనంత ఎదిగిన నిన్ను చూస్తున్నా నాన్న. ఉడుకునెత్తురున్న కొడుకు దుడుకును ఆపాలని, ఆపదలో పడనీయక దీపం చూపాలని. నాన్న చేతి స్పర్శే కొన్ని వేల ధైర్యాలు, ఆ కంటి చూపే ఎన్నో పాఠాలు. ఆయన అలుపెరుగని ప్రేమికుడు, నాయన మన చిగురాసుల స్నేహితుడు, ఆ మనసు వెన్న, అమృతం కన్నా అది మిన్న. హ్యాపీ ఫాదర్స్ డే టు ఆల్ ఆఫ్ ఫాదర్స్. నాన్నంటే నీలాకాశం. ఇది ఇవాల్టి స్పెషల్ ఎడిషన్. స్టే ట్యూన్డ్. ఏ పూట తిన్నావు, ఎన్ని పస్తులున్నావు, ఏ పూట తిన్నావు, ఎన్ని పస్తులున్నావు, పరమాన్నం మాకు దాచి ఉంచావు. ఓ నాన్న, నీ మనసే అమృతం